형님 원래 복싱 뭐 하셨었다면서? 나 학생 때 했어, 학생 때. 학생 때? 잘 안 된 거죠? 아, 그렇지. 망한 거죠? 형님 지금 코미디 커리어처럼 망한 거죠, 이렇게? 아, 뭐 코미디는 언제 그만둘 거예요? 제가 볼 때 형님이랑 저랑 스파링 한번 하잖아요? 비등비등 할 것 같아요. 저도 어렸을 때 맞짱을 좀 까봤거든요. 근데 형님 같은 새끼들 제가 다 접했단 말이에요. 나 같은 새끼들. 예, 입만 산 새끼들. 실전과 그 길거리 경험은 하나도 없는 채로. 아, 넌 스트리트 파이터 쪽이구나. 그렇죠. 형님한테 존만하다고 하면 형님한테 칭찬일 것 같아요. 아, 예. 형님 근데 그거 들어봤어요? 뭐. 벌교 주먹이 맵다 이런 말? 저희 아버지가 정읍 출신인데 정읍 주먹이 맵다 이 말 있잖아요. 아유. 오늘 한번 맛 좀 보시겠네. 아우, 있겠어. 진짜 아우 그냥 따먹고 싶네 진짜. 형님은 완전히 루저 병신이에요. 이 씨발 새끼야. 요즘 형이 개새끼. 잠깐 진짜 밀어. 여기 미끄러졌어. 그러면 30초 나오고. 족밥이네. 제가 2라운드에서 KO 시키겠어요.
네, 괜찮아? 쉬운데요? 좋아. 아, 복싱 이런 거구나. 제가 일본을 할 때 리심 많이 해봐가지고 그런 느낌? 어때? 한 개만 더 해? 여기 할 수 있겠어? 마지막? 그래. 쏟아 먹어. 응? 쏟아 먹어. 마지막! 마지막! 다음 라운드에 KO 시키겠습니다. 마지막 라운드. 뒤로! 저기 찍고 와. 여기.
고생하셨습니다. 수고하셨습니다. 준영이 형 쉽네요. 제가 많이 봐줬습니다. 이제 연장자 우대를 제가 좀 해드렸고. 눈물이 납니다. 보이세요? 콧물도 나고 성균이가 너무 강한 상태였습니다. 제가 너무 얕잡았던 것 같고 성균이 미국에서 맞짱 뜬 건 맞습니다. 미국 맞짱 인정. 아이고 감사합니다. 준영이 형 고생 많았어요. 저 같은 어려운 상대를 상대하느라. 그래. 성균이 진짜 잘한다. 이거 보이시죠? 역사적으로 승리자만이 구멍에 막대기를 꽂을 수 있었어요. 자, 오늘 보세요. 누가 승리자죠? 자, 밥이나 먹으러 가시죠. 뭐 방금까지 농담이었고 사실 이게 상대가 안 된다는 걸 언제 느꼈냐면은 제가 봐도 제가 복싱을 잘 모르는데 제가 봐도 가드가 없었고 준영이 형이 절 때리면 되는 타이밍이었는데 준영이 형이 안 때려주더라고요. 준영이 형이 눈으로 웃고 있었어요. 저를 보면서. 그때 보고 지금 뭔가 잘못됐다. 빨리 이거가 끝나야 된다 싶었는데 적당히 봐주길래 계속. 그래서 원래 5라운드까지였는데 제가 100기를 들었습니다. 100기를 따로 안 가져와서 옷이 흰색이어서 이렇게 몸을 이렇게 흔들었어요. 그만해달라고. 아무튼 좋은 경험하게 해주셔서 여기 체육관과 그리고 준영이 형한테 진심으로 감사드립니다. 제 복싱 진짜 가장 멋있다고 생각하거든요. 그래. 잘했지? 이게 슬로우 걸리면서